আর উগ্গা অইলদে ফত্তিদিন মোবাইলত স্ট্যাটাস দের। চাইর কল্লি টুপি ফিন্দে, জুব্বা উগ্গা ফিন্দে, আঁরা ফেসবুকত দেখি দের ইয়ানে। যারা বলৎকারত ধরা খায়, মলই কদু ইতারার। দেইদ্দে জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এত্ত শেষ যারগই ভাই। তই বড় মুসিবতর বিষয়। স্ট্যাটাস দেস দে, অনেক মাজার ভাঙা হয়েছে, এখন আমাদের টার্গেট হলো মাইজভান্ডার ভাঙার। মাইজভান্ডার ভেঙে একটা বড় মাদ্রাসা দেয়া হবে। ফোয়া হাম চালাইবাল্লাই। কিয়রে গাইল দিই নে? উন হজম গরো। ইয়াত্তুন খাই অ্যান্টিবায়োটিক আর হনো মিক্কা ফাইতা ন। খাম্মো তো। খাম্মো। হুন জল্লাইত্তে মাইয়াফোয়া অলে ফাইলে হইবো দে, আঁর ফোয়ারে এ হাম কিল্লা গরি হইবো, ফুতর ফুত গোড়া দি কাডি লই ফেলাইবো দে জিনিস ইবে। হুন জল্লাইত্তে বেডি অলে আইজো ন ফাদে তোরা ফুতাই নে রে। এক্কানা হতা বেতার লাদ্দে এরি। ফোয়া দি দে ফরাইতাম, তুই কি রে দে এগুন। হুন জল্লাইত্তে ফারাত কদুয়া মাইয়াফোয়া নাই নিয়ে। হইবো দে ডাইরেক্ট গরু জরা দে ছুরি ইয়ান বাইট্টা গান ল। ওই খন মারে দে জেরো দি, ইয়ান নান ল। যদিও বা হতা রসালো, হনো মিথ্যা অইয়ে না? ন মাতর কা গুন? আল্লায় বুঝিবার তৌফিক দঅ। 800 বছর ফরে আগে আইস্যে দে। বাবা শাহজালাল ইয়মনি মুজাররদি। বাবা শাহজালাল ইয়মনি মুজাররদি কি হইয়ে হইতে, মুজাররদি মানি বিবাহ ফইজ্জন্ত গরি ন ফারে দে। সময় সুযোগ ন ফা দে। আঁর নুরুন নবী দায়িত্ব দিয়ে দে, দায়িত্ব ইয়ান ফালন গরিবাল্লাই। সুবহানাল্লাহ হঅ না। মারহাবা। অনরা এহন আঁর হতা বিরক্তি লার না? আল্লায় আঁরারে আমল গরিবার তৌফিক দঅ। আমিন। বিরক্তি লাগিলে নাক টাইন্যো। নাক টানিলে মানে বিরিয়ানির খুশবু বার অর। এই সান্ত্বনায়ও হতন বই থাইত ফারিবা। নাক টাইন্যো। খবর আন না? খবর আইয়ের না? মারহাবা। ফাতলা আঁশর তো। ইক্কু উজু খিয়াল গরি, সুন্নি অলর বড় খুদনসিব। আঁরা খাইতো হইয়্যে, আখেরাতো লইতো হইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা বড় হইলে। জাগাগান ছোড ফরি গেইয়ে, কিন্তু মানুষ আইস্যে, আরো আইবো। তবু অসুবিধা নাই, ফারা খুশি অই গেইয়ে গই। যে ফারার মইধ্যে আইজকাইল ফারার মাহফিল গেইয়ে গই। ইয়াল্লাই ফারায় মহল্লায় উডানে উডানে মাহফিল অইলে, আঁর নবীয়ে হদ্দে 1 তারিখ অইতে যে তারিখত্তুন মাহফিল শুরু অইয়্যে, গোডা একটা বছর জাগা ইয়ানত, মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ইমান। যে এলাকাত এক্কান নুরুন নবীর মাহফিল অইবো, এই এলাকার মানুষর ইমান ইয়ান তাজা থাইবো, একটা বছর জাগা ইয়ানত আল্লার রহমত বর্ষণ অনত থাইবো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আহা। তইলে আজি আঁরা বড় ফুয়াইল্যা, আঁরা অলি আল্লাহ অলরে ফাই। আঁরা যে সুন্নি ফরিবারর মইধ্যে জন্মগ্রহণ আঁরার অইয়্যে, আঁরা ভাইগ্যইত্যা। ঠিক। আঁরা যে অলি আল্লার পক্ষের দল, আঁরা বড় ফুয়াইল্যা। আঁরা যে আওলাদে রসুলরে ফাই ফেলাই, আঁরার মতো ভাইগ্যইত্যা আর কেউ নাই। বড় গরি সুবহানাল্লাহ হঅ। মাথা বুলো গইত্তে লাইগ্যো দে, কেউ আইয়ের না? এনে নিজে বতাইয়ো বইয়ো। এনে দূর থাকন, নইলে জাগা যেদ্দুরত আছে এদ্দুরত ইয়া গরন। আঁই চাইন্তাম কইলাম দে ইতে ফাইপ দি বোয়ার দে ফাল্লা। ওই ফরি গেইয়ে আঁর হতা। আচ্ছা, ফাইপ গাঁড়ি লও। ওই মেশিন চলিলে তেল মোবিল লাগে তো। সালাতুন ইয়া بنا دو میں رسنے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। তোরা দরুদ শরীফ ন ফরদ্দে সামনের এগুনে। কিরে ওডা? উন লাল মাইক্কা মাইয়াফুয়া দেইলে তো ফুল ফাল মাত্তি দে। তোরা আঁর সামনে বইস্যস দে কিল্লাই? তুইও ন ফরস, আঁই চাই লই তো। আবার গলা ছাড়ি ফর, আঁই টেস্ট গরি চাই। সালাতুন ইয়া। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি? গাউসুল আজম মাইজভান্ডারী। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণে কেন চিনলে গাউসুল আজম, কেন চিনলি না রে মন গাউসুল আজম? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবনে, কেন চিনলে না রে মন গাউসুল আজম মাইজভান্ডারী মৌলানা? অনে কেন চিনলে না রে মন গাউসুল আজম? অলক্ষ্য হতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি। অলক্ষ্য হতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি। অবিরত মৌলারই নাম, অবিরত মৌলারই নাম কর হে জপন, কেন গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন গাউসুল আজম মাইজভান্ডারী মৌলানা? স্বার্থ যত ত্যাগ করি, করিমের কথা ধরি। স্বার্থ যত ত্যাগ করি, করিমের, অবিরত মাওলারই নাম, বলো, অবিরত মাওলারই নাম কর হে জপন, কেন চিনলি গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? সালাতুন ইয়া। অনরাত্তে শান্তি লার না? এগুন যাত্তে তাত্তে ফুয়াত লাইগদো ন। হাইছো। ইবা আর উগ্গা জগৎ। উন যারা অলি আল্লাহ প্রেমিক, তারাত্তে গম লাইবো দে। আঁর গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, হদ্দে আঁর চাদ্দরর ঢাকত যেই আইত্তেরগি মহব্বত গরি, আঁই হজরতর দরবারর চাদরর ঢাকত যেই আইত্তারে। তাকে ছাড়া কিভাবে আমি জান্নাতে যেতে পারি? বড় গরি হঅ না। আঁর হজরত কেবলা ইবা বখিল ন, ইবা মহাসাগর। আঁরা কি এবাদত রিয়াজত গর্গি, হনো অলি আল্লার ছায়া ধরি, ওয়াবতাগু ইলাইহিল উসিলা। অলি আল্লার উসিলা ধরি এক্কানা ফারইত্তারি নি চাইয়ুম দেরি। বড় গরি সুবহানাল্লাহ ন হইলে? ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন। ইবা আল্লায় হদ্দে। হদ্দে আঁর সাদিকিন, সালেহিন যারা অলি আল্লাহ আছে, তারার বৈঠকত বইয়ো গই। তারার সোহবতত বইয়ো গই, তকদির ফরিবর্তন অই যাইবো গই। হত শেষ যারগো মানুষ অল, যারগোত্তুন যারগোরে ভালা গরি ফেলাই দে। হনো আল্লার অলির নেগা ফরিগে দেই। সুবহানাল্লাহ। এইল্লে বউত মানুষ হরাফত্তুন হরাফ আছিল, ইবা কিন্তু ভালাত্তুন ভালা অই গিয়ে গই। সুবহানাল্লাহ। কিরে ওডা, তুই এইল্লে হরাফ মানুষ আছিলি, ভালা কেন অইলাম? হদ্দে আঁর অমুক বাজানর সোহবতত বাজ্জি দে। হয় না? হয়। এক্কান বড় গরি হঅ না। হয় না? ইয়ান অলি আল্লার সোহবত ইয়ান লাইবো। বেলায়ত ন থাইলে মানুষ এগুন মরি যাইবো গই। উনর আড্ডি গুড্ডি খাই ফেলাইবো। কিন্তু যিবা বেলায়ত ফাইয়ে, ইবা মরার ফরে অমর। সুবহানাল্লাহ। যিবা বেলায়ত ফাইয়ে, ইবা মরার ফরে অমর। মোবাইল সাইলেন্ট গরি দঅ। কল টল দিলে আঁর ভাবিরে উনাই দঅ। হইবো কিনি সুযোগ দেছো না। হইবো তোর জ্বালায় আর লড়িত ফারির নে। কারণ নাকত ওয়ার্নিং দিয়ে দঅ ভাই, 15 লাখ টিয়া হামিন। মারে গাইল দিলেও কিছু হইত ন ফারো, বাফরে বেইজ্জত গইল্লেও কিছু হইত ন ফারের। কিয়া? হামিন এসকাই দি ফেলাই দে। 15 লাখ, 20 লাখ টিয়া হামিন লেখি ফেলাই দে। ইতে তো ফইল্লার দিন মাইয়াফুয়া দেখি লাল দেখি ফাল মারি গিয়ে। হামিন অলা হদ্দে, হামিন হদ্দুর লেইক্কম, ইতে চোখ ইবা তো জ্বল জ্বলার। মাইয়াফুয়া দেইক্কে দে, লাল মিক্কা দেইক্কে দে, যেন মনে হয় লেখো। এই সব, যেন মনে হয়। 2 সপ্তাহ ন যঅ ভাই, বউয়ে ভাত খাইতে ঝাঁডা লই বই লইয়ে দে। কিছু বড় হতা হবি, চোখ দুনুয়া লইয়েরে মার্বেল খেলা খেইল্লুম দে। হামিন হ টিয়া তুই তো জানস। জাগা ন, ফুতর ফুত, কিডনি উদ্দা বেচি কভার দিত ফাইত্তি ন দে। فضلنا بعضهم على بعض. আল্লায় হদ্দে তুই মানুষ যেদ্দুর হাম গরন আছিল দে এদ্দুর। আঁর নবীয়ে হদ্দে তুই মানুষ যেদ্দুর তোত্তে হামিন দঅন আছিল দে এদ্দুর। তুই টানি কিজি হজ্জদার গরি হ টিয়া হামিন দিত ফারিবি। তোত্তে হামিন দঅন আছিল দে এত টিয়া। কিয়াসর বারে যেত্তে দি ফেলাইয়স, তোরে নাফা লাগাই দিয়ে। ঠিক নে? ঠিক মানে কি বিয়ে গরিবি না? ঠিক কর দে। তুই এনে ফেম গরর দে না। হউয়া নম্বর তোত্তে আছে, হইতে কেন? আচ্ছা, দূর গর, আইয়ান ইতারে মহব্বত দেখাই দে। ঠিক আছে না? ঠিক মানে তো তোর গো আছে। তোর গো ফেলাই দি দে না। আল্লায় বুঝিবার তৌফিক দোক, আমিন কঅ। ওবা মুরুব্বি অল, বাফর বয়সী, দাদার বয়সী, 50-60 বছর অইয়ে দে। চার দোয়ান ইয়ান তো জাতীয় সংসদ বানাইয়্যো। বাতাসে ফইয্যন্ত ফশ্চিম মিক্কা ঘুরাইন ন ফারে দে এইল্লা বউত ফজিলত অলা বুড়া আছে না? আছে। ইতারারে মেসেজ দিদ্দে, গম গরি খিয়াল গরো। তুই হন ঢঙে মসজিদত ন যাইতে লাইগ্গো দে, নামাজ ন ফইত্তে লাইগ্গো দে। আঁর রসুলে হদ্দে, যার দাড়ি সাদা অই গেইয়ে এইল্লা বুড়া মানুষ মরি গেলে গই, ইবারে কবরত আজাব দিতে আল্লাত্তে শরম লাগে হদ্দে। বুঝাইন ন ফারি? যার দাড়ি সাদা অই গেইয়ে গই, এইল্লা বুড়া যুদি মরি যায় গই, ইবারে কবরত আজাব দিতে আল্লাত্তে কি লাগে? আঁর রসুলরে ডাকি হদ্দে, বুড়া অগুনরে আঁই আল্লারে শরমাইতো কঅ। শরমাইয়েরে জোয়ান তো, জোয়ানি অবস্থা তো যেন এন হাডাই দিয়ে, বুড়াতি কাল অইলেও আঁই আল্লার ঘরত গলইয়েরে সিজদা মাইত্তো কঅ। বুঝাইত ফারগি নে? ইয়াল্লা কিছু ন জানিলেও গলো গই। আল্লাহ আল্লাহ গরি সইদে গোল নিয়ত বাঁধি, সিজদা যেত্তে জবিনত লুডাই ফরি যাইবে, অটোমেটিক জীবনর গুনাহ মাফ অই যাইবো গই। সুবহানাল্লাহ। আল্লার জবিন ইয়ান আঁরার ফক্ষে সাক্ষী অই যাইবো গই। বড় গরি কঅ না। ওয়াজ হামত আইস্তো ন, যুদি আঁই নামাজি গরিত ন ফারি, ওয়াজ বিতা অই যাইবো গই। ইমানর ফর অইল দে কি? নামাজর কা? নামাজ কঅ। সামনের মানুষ শুনের, আওয়াজ কম। ইমানর ফরে أول ما يحاسب به العبد يوم القيامة الصلاة. সর্বপ্রথম আল্লায় নামাজর হিসাব লইবো ইমানর ফরে। তে ইয়াল্লাই নামাজ, ফাঁচ ওয়াক্ত নামাজ চান ঠিক মজিম ফরিবেন। হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। ন জানো দে ইয়ান আঁই জাহাঙ্গীর হুজুরেও জানি। কারণ তুঁই আঁরগুন বেগ্গুন জানো, বিলত যাইয়েরে 2 ঘন্টা জবিনরে কিভাবে 2.5 ঘন্টা বানাই ফেলাইলে। আচ্ছা। তুঁই আদার অইন্যাইন্য জাগাত বেগ্গুন ফুরা ঠিক আছো। কিন্তু নামাজত এক্কানা বেলাইন অইয়ে দে, এত বেকুব অইলে ফাঁচ ফোয়ার বাফ অইতো না। অইছে হঅন নি? বেগ্গুন লাইন ঠিক আছে। লাইন ইবা ন গল্লা দে, ইবা জালত বাজি রইয়ে দে। কিন্তু তুঁই মনে গরিয়ো দে ইবা আউট উগ্গা বিষয় বুলি। এগুন বিয়াগ্গুন আউট বিষয়। কিন্তু ইবা অইলদে আসল বিষয়, وللآخرة خير لك من ال, যে ব্যক্তি দুনিয়াত্তুন আখেরাতরে উত্তম মনে গরিগিয়ে, ইবা অইলদে এক লম্বর মানুষ। সুবহানাল্লাহ ন হইয়্যে দে। আঁরা হইল্যা গরি ইজ্জত গরের চা। উগ্গা সুবহানাল্লাহ গালদি ন হঅর দে। আরো বড় গরি বারাইত ফাইত্যা তো। বারের ফান লাগের। ফোয়া মাতিলে ফাটাই দো, ঘরত ফাটাই দো। কিয়ার লাই মজলিস? বিরক্তি লার না হনো? তইলে আইয়ন, মসজিদত যাইয়েরে হদা কিচ্ছু ন জানি। মুয়াজ্জিনে ডাক দিয়ে হাইয়া আলাস সালাহ। ডাক ইবা আঁর নবীয়ে কইয়ে দে তোঁয়ার ডাক বুলি। ইয়াল্লা ডরে আই গেইয়ে দে। ডরে না হদয়, إنما الأعمال بالخواتيم। শেষ বেলা যার। যাক, আল্লারে ডরাই যেত্তে তুই আঁডা শুরু গরি গরি লাস্তা দি মসজিদত উজু। লাস্তা ইবা তোঁয়ার ফক্কে সাক্ষী গরি দি। সুবহানাল্লাহ। উজু বানাইয়ুস দে, আতত মুখত ফানি দিয়ুস দে, أعرفهم من آثار الوجوه, আঁর নবীয়ে হদ্দে। কবরত যেত্তে দি ফেলাইয়্যে। সাড়র মাডি যেত্তে জাফাই দিয়ে, কবর আঁধার ন? ন মাতর কা? এডে প্রধানমন্ত্রী অইলেও হনো কবরর ভিতর বাত্তি গলাইবার হনো সুযোগ আছে না? নাই। আঁর নবীয়ে হদ্দে বাত্তির হনো দরকার নাই। যে উম্মত্তো ফাঁচ ওয়াক্ত ফাঁচবার নামাজত উজু বানাইয়্যে, এই উম্মত ইবার চেহারা ইয়ান, উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান অন্ধকার কবরে লাইট হিসেবে জ্বলতে থাকবে। দরকার না? ওবা মা জননী অল, অনরাল্লাই দে এক্কেবারে হই দিদ্দি। নমাজ শুধু ফুরুষল্লাই ন, অনরাল্লাই দো। টেলিভিশনর ভলিউম মুন ফইয্যন্ত ন হমার দে এইল্যা বউত ফজিলতঅলা বউ আছে তো। ঘরত যাই চুমা দঅ গই। আর কি গরিবি? লাইন তো তুই টানি দিস দে। ডিশর বিল বউয়ে দের দে না তোঁয়ারা দিতে লাইগ্যো? এসে ন মাতের দে। দিলে অইয়্যে। ইয়ান বুঝাই দে। এইল্যা ভাইগ্যইত্যা বউ কেনে ফালি, আজানত ফইয্যন্ত ভলিউম ন হমার দে। ইবারে আর কি গরিবি? ফাতলে বিরক্ত অই যার গই ফাল্লা। না, না। উনার ওয়াজ চাইল্যে কিয়ে গইত্যো নু, ইবা জাহাঙ্গীর হুজুরে গরিবো দে। ঠিক। ওবা মা জননী অল। আহা।